시청해주셔서 감사합니다. ㅠㅠ 길에 좀 비켜주세요 길 좀 비켜주세요 다행히 길 좀 비켜주세요 길 좀 비켜주세요 자, 저희 오른쪽으로 갈게요. 조심하세요. 수화, 수화. 수화 씨, 안녕하세요. 미안해! 유연 씨, 유연 씨. 유연 씨, 안녕하세요. 자, 우리 뒤에 길 좀 열어주고요, 뒤에. 유연 씨, 안녕하세요. 자, 이제 길 좀 서주세요. 공우기, 유기야, 유기야. 추워. 조연 씨. 조미연, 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 조미연. 돌아가자, 돌아가자. 간다. 와, 여유. 한글자막 by 한효정